హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీ వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. అందరికి ఈరోజు షార్ట్ శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ భాగవతం క్లాస్ లో మనము శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని 19వ శ్లోకమును మనము ఈరోజు చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము మొదటి స్కందము 4వ అధ్యాయము 19వ శ్లోకము. హరే కృష్ణ. చాతుర్హోత్రం కర్మ శుద్ధం ప్రజానాం వీక్ష్య వైదికం వ్యదదాద్ యజ్ఞ సంతత్యై వేదమేకం చతుర్విధం. మానవుల కర్మలు శుద్ధిపడుటకు వేదములందు తెలుపబడిన యజ్ఞములే మార్గము అని అతడు గాంచగలిగెను. అట్టి యజ్ఞములను జనులయందు వ్యాప్తి చేయుటకై ఆ పద్ధతిని సులభమునర్చదలిచి అతడు ఏకంగానున్న వేదములను 4 భాగములుగా విభజించెను. భాష్యము. పూర్వము యజుర్వేద నామము గల ఒకే వేదము మరియు 4 విభాగముల యజ్ఞములు ఉండెనని ఇచ్చట ప్రత్యేకంగా పేర్కొనబడినది. కానీ అట్టి యజ్ఞములను సులభ ఆచరణీయములు గావించుటకై ఏకమైన వేదము 4 యజ్ఞ భాగములుగా విభజింపబడినది. 4 ఆశ్రమముల వారి కర్మలను శుద్ధిపరచడి ఉద్దేశ్యము చేతనే ఆ విధంగా వేదము విభజించబడినది. ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వవేదములని పిలువబడు అట్టి 4 వేదములతో పాటు పంచమ వేదముగా పిలువబడు పురాణములు, మహాభారతము, సంహితలు మొదలగునవి కూడా గలవు. గొప్ప చారిత్రాత్మక పురుషులైన శ్రీ వ్యాసదేవుడు, అతని శిష్యులు
కలియుగ పతిత జీవుల ఎడ అత్యంత కరుణ కలిగినట్టి వారు. 4 వేదములందు తెలుపబడిన ఉపదేశములను వివరించు పురాణములు మహాభారతము వాస్తవమునకు చారిత్రక విషయములపైననే ఆధారపడి ఉన్నవి. కనుకనే వేదములందరి భాగములుగా పురాణములు మహాభారతం యొక్క ప్రామాణికతను శంకించుటలో ఎట్టి అర్థమూ లేదు. ఇతిహాసములని సాధారణంగా తెలియబడు అట్టి పురాణములు మహాభారతము పంచమ వేదంగా ఛాందోగ్యోపనిషత్తు 7:1-4 నందు తెలుపబడినది. శ్రీల జీవ గోస్వామి వారి అభిప్రాయము ప్రకారము శాస్త్ర విలువలను నిర్ధారించుటకు ఇదియే ఉత్తమ విధానము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇక్కడ సూత గోస్వాముల వారు మరి ఆ ద్వాపర యుగము త్రేతాయుగమునందు వ్యాపించి ఉన్నట్టి సమయంలో వ్యాసదేవుడు ఆ హరి యొక్క శక్తి ఆవేశ అవతారంగా పరాశుర ముని సత్యవతి గర్భమున జన్మించినటువంటి విషయాన్ని చెప్తూ ఆ వ్యాసదేవుడు వారు ఒకరోజు తన యొక్క రెగ్యులర్గా చేసేటువంటి యాక్టివిటీస్లో భాగంగా సూర్యోదయ సమయమున సరస్వతి నది జలములందు స్నానాదులను గావించి ధ్యానం సల్పుటకు ఏకాంతంలో ఉన్నటువంటి ఆ సందర్భంలో యుగధర్మములందు కలిగేటువంటి విపరీతమైనటువంటి అంశాలను గమనించినటువంటి ఆయన, ఎందుకంటే ఆ జ్ఞాన సంపన్నుడైనటువంటి వ్యాసుల వారు యుగ ప్రభావము గ్రహించి మరి అన్ని వర్ణాల వారికి శుభము కలగజేసేటువంటి విషయాలను గురించి ఆలోచిస్తూ చింతించ ప్రారంభించారు అంటూ మనకి పూర్వము మనం చూసినటువంటిది. సో ఈ క్రమంలోనే ఇంకా చెప్తూ ఉన్నారు సూత గోస్వాముల వారు. చాతుర్హోత్రం కర్మ శుద్ధం ప్రజానాం వీక్ష్య వైదికం వ్యదదాద్ యజ్ఞ సంతత్యై వేదం ఏకం చతుర్విధం.
మరి ఈ కలియుగంలో మందమతులుగా ఉన్నటువంటి మానవుల యొక్క కర్మలను శుద్ధిపడుటకు ఆ వేదాలలో తెలుపబడినటువంటి యజ్ఞాలే వారికి ఉన్నటువంటి మార్గము అని అతడు గాంచగలిగాడు. ఎందుకంటే భూత భవిష్యత్తు వర్తమానాలకు సంబంధించిన అన్ని అంశాలను తెలుసుకోగలిగినటువంటి ఆ ఆత్మానుభూతి పొందినటువంటి మహాభాగవతుడు ఆ వ్యాసుల వారు. అటువంటి ఆ వ్యాసుడు మహర్షి అయినటువంటి వేదవ్యాసుల వారు ఆ కాల ప్రభావం వల్ల మనుషుల యొక్క ఇంతకుముందు చెప్పుకున్నట్లుగా ఆయుష్, స్మరణ శక్తి, తపస్సు ఇవన్నీ కూడా తగ్గిపోతూ ఉన్నాయి అని అతడు గాంచగలుగుతాడు, గ్రహించాడు. మరి ఆ యజ్ఞాలు, ఎందుకంటే 4 వర్ణాలు 4 ఆశ్రమాలుగా, ముఖ్యంగా వర్ణాశ్రమ విధానంలో ఉన్నటువంటి వారందరికీ కూడా మరి వారి వారి యొక్క యజ్ఞాలను సులువుగా వారు ఆచరించాలంటే మరి ఆ సంశ్లిష్టంగాను ఏకంగాను ఉన్నటువంటి ఆ వేద జ్ఞానాన్ని సులభంగా అర్థమయ్యే విధానము ఉండాలి అని భావించి, అందుకే ఇక్కడ చెప్తున్నారు మానవుల యొక్క కర్మలను శుద్ధిపడుటకు, ఆ కర్మలు శుద్ధిపడుటకు వేదములందు తెలుపబడినటువంటి యజ్ఞములే మార్గాలుగా ఆయన తెలుసుకోగలిగాడు, గాంచగలిగాడు అని చెప్తున్నారు. మరి అటువంటి యజ్ఞములను జనుల యందు వ్యాప్తి చేయడానికి, అంటే ఈ సాధారణంగా మరి ఆయుష్, స్మృతి, తపస్సు యొక్క శక్తులు తగ్గిపోతూ ఉన్నటువంటి వాళ్ళను వీటిని సులభం చెయ్యాలి అనేటువంటి ఆలోచనతో ఒకటిగానే ఉన్నటువంటి వేదమును, అంటే సాధారణ జనులు యజ్ఞాలు కొనసాగాలి, అందరూ సక్రమంగా చెయ్యాలి అంటే ఇంతకు ముందు ఉన్నట్లుగా మరి వారిలో ఆయుష్ కానీ, స్మరణ శక్తి కానీ, తపోశక్తి కానీ లేదు కదా, తగ్గిపోతూ ఉంది. అలాంటి వాళ్ళకి సులభంగా అర్థమయ్యే విధంగా అతడు వేదాలను ఒకటిగానే ఉన్నటువంటి యజుర్వేదము అనేటువంటి పేరుతో ఉన్నటువంటి ఒకటిగా ఉన్నటువంటి వేదాన్ని 4 భాగాలుగా విభజించాడు. అవే ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వవేదం అనేటువంటి ఇలా ఈ 4 భాగాలుగా విభజించడము ద్వారా యజ్ఞ పరంపర భూమిపై నిలిచి ఉండేలా అతడు చేశాడు. ఎందుకంటే మందమతులైనటువంటి ఈ కలియుగ జనులను ఉద్ధరించడానికి ఆయన చేసినటువంటి గొప్ప కార్యంగా ఇది చెప్పబడుతూ ఉంది. ఎందుకంటే మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది ఏంటంటే పూర్వము వేదాలు ఒకటిగానే ఉన్నవి, వేదాలు మొదట ఒకటిగానే ఉండేవి. మరి కాల క్షీణత వల్ల జీవుల సామర్థ్యం తగ్గినటువంటి కారణంగా మరి ఆ దయామయుడైనటువంటి వేదవ్యాసుల వారు ప్రజల మేలు కోసం వేదాలను విభజించినట్లుగా తెలుస్తుంది. ఇదంతా కూడా భగవంతుని యొక్క కరుణలో భాగంగానే ఉన్నటువంటిది. ఇవన్నీ కూడా భగవంతుని యొక్క ఏర్పాటు ద్వారానే జరిగినటువంటి అంశాలుగా మనము భావించవచ్చు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, పూర్వము మనకి యజుర్వేద నామమును కలిగినటువంటి ఒకే వేదము 4 విభాగముల యజ్ఞాలు ఉండేటువంటిది అనేది ఇక్కడ మనకి ప్రత్యేకంగా తెలుస్తూ ఉన్నటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. మరి అటువంటి ఒకే వేదంలో ఉన్నటువంటి ఆ యజ్ఞాలను సులభంగా మానవులు ఆచరణీయులు కావించడానికి
ఆ 4 యజ్ఞ విభాగాలుగా, అంటే వాటిని 4 వేదాలుగా విభజించినటువంటిది. అందుకే ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటిది చాతుర్విధం, 4 భాగములుగా. వేదం ఏకం చాతుర్విధం, ఒకటిగా ఉన్నటువంటి వేదమును 4 భాగాలుగా వనరించాడు. అవే మరి మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఈ ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వ వేదము అనేటువంటి 4 వేదాలు. ఎందుకంటే 4 ఆశ్రమముల వారికి వారి యొక్క కర్మలను శుద్ధిపరిచేటువంటి ఉద్దేశ్యమును చేత ఆయన ఆ విధంగా ఒకటిగా ఏకంగా ఉన్నటువంటి ఆ వేదమును 4 భాగాలుగా చేసినటువంటి విషయము మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ, ఈ 4 వేదాలైనటువంటి ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వణ వేదము అనేటువంటి 4 వేదములతో పాటు, అంటే ఒకటిగా ఉన్నటువంటి దాన్ని 4 భాగాలుగా, 4 వేద భాగాలుగా చేయడంతో పాటు మరి పంచమ వేదముగా పిలువబడేటువంటి పురాణాలు, మహాభారతాన్ని, ఇంకా కొన్ని సంహితలు మొదలైనటువంటివి కూడా ఆయన మరి గ్రంథీకరించినటువంటి విషయాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారి ద్వారా తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే 4 ఆశ్రమాల వారి కర్మలను శుద్ధిపరిచేటువంటి ఉద్దేశ్యముతో ఏకంగా ఉన్నటువంటి వేదమును 4 యజ్ఞ భాగాలుగా ఆయన విభజించినటువంటి అంశము. వాటినే కాదు, అందులో ఉన్నటువంటి అంశాలను సులువుగా అర్థం చేసుకునే విధంగా మరి ఆ పురాణాలను, ఇంకా మహాభారత ఇతిహాసాన్ని, సంహితలు అనేటువంటి వాటన్నిటినీ కూడా ఆయన ఈ మానవుల కోసం, అంటే ఈ మందభాగ్యులైనటువంటి వారిని, పతిత జీవులను ఉద్ధరించేటువంటి ఉద్దేశంతో చెప్పబడినవిగా చెప్తూ ఉన్నారు. ఇంకా ఇక్కడ ఆయనే కాదు, ఆయన యొక్క శిష్యులైనటువంటి వారు కూడా, ఎందుకంటే ఇప్పుడున్నటువంటి మనకున్నటువంటి ఈ పరంపర అంతా కూడా ఆయన యొక్క శిష్యగణంగానే మనము చెప్తూ ఉండేటువంటిది. సో ఆయన నుండి మధ్వాచార్యులు, తదుపరి ఈ కొనసాగుతూ ఉన్నటువంటి సాంప్రదాయం అంతా కూడా మనకి ఆ విధంగా, మనకి ఇంతకుముందు శ్రీల ప్రభుపాదులు వారు చెప్పినట్లుగా మధ్వాచార్యులు, రూప గోస్వాముల వారు, జీవ గోస్వాముల వారు వంటి వారందరూ కూడా ఈ ఆయన యొక్క ప్రతినిధులుగానే ఉన్నటువంటి వారు. నారదులు వారి నుండి వ్యాసులు, వ్యాసుడి నుండి మధ్వాచార్యులు, మధ్వాచార్యుల తర్వాత చైతన్య మహాప్రభు, చైతన్య మహాప్రభు నుండి తర్వాత తదుపరి రూప గోస్వాముల వారు, మరి భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్, ఇప్పుడు మనకి అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు, వీరందరూ కూడా ఆ పరంపరలో ఉన్నటువంటి వారే. కాబట్టి వ్యాసదేవుడు, ఆయన యొక్క శిష్యులైనటువంటి వీళ్ళందరూ కూడా ఈ పతిత జీవుల ఎడ అత్యంత దయ కలిగినటువంటి వారుగా చెప్పబడుతూ ఉన్నటువంటి, అలాగే 4 వేదముల యందు తెలుపబడినటువంటి ఆ ఉపదేశాలను వివరించుటకు పురాణములు, మహాభారతము వాస్తవమునకు చారిత్రక విషయాలపైనే ఆధారపడి ఉన్నటువంటివి అని చెప్తున్నారు. అవేవో ఊహించి కల్పించి చెప్పినటువంటివి కాదు. కనుకనే వేదములందరి భాగాలు, పురాణాలు, మహాభారతం యొక్క ప్రామాణికతను ఎవడూ కూడా శంకించడంలో ఎట్టి అర్థమూ లేదు అంటూ చెప్తూ ఉన్నారు. మరి ఇవన్నీ కూడా ఈ ఇతిహాసాలు అని ఇతిహాసములను తెలియబడేటువంటి
అటు పురాణాలు, మహాభారతాలు ఇవన్నీ కూడా పంచమ వేదంగా మరి ఉపనిషత్తులలో పేర్కొనబడినటువంటి విషయాన్ని చెప్తున్నారు. శ్రీల జీవ గోస్వాముల వారు అభిప్రాయము, ఇది శాస్త్రాలను నిర్దేశించడానికి ఇంతకంటే ఇంకా మరి ఉత్తమమైనటువంటి విధానం ఏది కూడా లేదు అంటూ వారు చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.